조선의 북쪽 끝자락, 사계절 내내 안개가 거치지 않는 산이 있었다. 사람들은 그 산을 숨은 달의 산이라 불렀다. 안개 속에 달이 잠들어 있다는 뜻이었다. 그 산 중턱에는 한 남자가 살았다. 그의 이름을 아는 사람은 없었지만 사람들은 그를 검은고 스님이라 불렀다. 그는 매일 새벽이면 바위 위에 앉아 검은고를 켰다. 그의 음색은 바람과 닮았다. 맑고 멀고 그리고 슬펐다. 그가 현을 뜯으면 산짐승이 울음을 멈추고 새들은 날갯짓을 멈춘 채 귀를 기울였다. 때로는 마을의 아이들이 안개를 뚫고 산 아래에서 그 소리를 들었다. 엄마, 저 소리 들려요? 그러면 어른들은 손가락을 입에 가져다 대며 속삭였다. 조용히 해라. 그건 사람의 소리가 아니란다. 영혼의 숨결이야. 사람들은 전해 들었다. 그의 검은고에는 보통의 줄이 아니었다고. 그것은 오래전 죽은 아내의 머리카락으로 만든 현이라고 했다. 젊은 시절 그는 뛰어난 악사였다. 나라의 연회에서 연주하던 날 그의 음악에 감동한 왕이 금비녀를 내렸다. 그러나 그날 밤 그의 아내는 병으로 세상을 떠났다. 그는 아내의 마지막 머리카락을 잘라 검은고에 줄로 삼았다. 그때부터 그의 음악은 세상 어느 음보다 슬펐다. 그는 세상으로부터 물러나 안개산으로 들어갔다. 그리고 다시는 인간의 세상으로 내려가지 않았다. 그의 검은고 소리는 바람이 되어 산을 떠돌았다. 그 소리는 아침이면 새벽 안개와 함께 피어오르고 저녁이면 구름과 함께 사라졌다. 어떤 날엔 그 소리가 웃는 듯했고 어떤 날엔 우는 듯했다. 그러나 누구나 느꼈다. 그 소리엔 사랑이 있었다. 그리고 그리움이 있었다. 그의 검은고는 단순한 악기가 아니었다. 그건 두 사람의 약속이었다. 당신이 떠나도 나는 당신의 소리를 지킬게. 그 약속은 안개처럼 사라지지 않았다. 그의 검은고가 울릴 때마다 사람들은 말했다. 안개가 걷히면 그 소리는 하늘로 간다네. 어느 봄날, 산 아래의 마을에 낯선 손님이 찾아왔다. 그는 비단 옷을 입고 말 위에 앉은 사람이었다. 그의 눈빛엔 욕망이 깃들어 있었다. 저 산의 검은고 소리를 들었는가? 그건 천할의 영음이라 들었네. 그 악기를 내게 가져오라. 그의 목소리는 탐욕으로 젖어 있었다. 마을 사람들은 말렸다. 그건 인간이 손댈 물건이 아닙니다. 그 안엔 망자의 혼이 깃들어 있습니다. 하지만 그 관리는 웃었다. 망자든 신이든 내 소유가 될 뿐이지. 그날 밤 산 위로 불길한 바람이 불었다. 검은고의 음색이 멈추고 산에 덮은 안개가 짙어졌다. 사람들은 불안한 마음으로 하늘을 바라보았다. 그리고 속삭였다. 산이 울고 있다. 며칠 뒤 관리는 부하를 데리고 산으로 올랐다. 길은 좁고 안개는 짙었다. 바람은 아무 소리도 내지 않았다. 마치 산이 숨을 죽인 듯 고요했다. 이 산의 주인이 그 검은고를 가지고 있다지? 관리의 말에 하인들이 고개를 끄덕였다. 예, 대감. 하지만 사람들은 그를 귀신이라 부릅니다. 귀신이든 뭐든 상관없다. 그 소리를 내 손에 넣으면 왕 앞에서도 내가 천하의 음악가로 이름을 올릴 수 있겠지. 그는 탐욕에 젖은 눈빛으로 안개 속을 뚫어보았다. 그의 마음에는 경외도 두려움도 없었다. 오직 가짐이라는 생각만이 있었다. 산 중턱 바위 위. 한 사내가 조용히 검은고를 닦고 있었다. 그는 오랜 세월 동안 같은 자리에 앉아 있었다. 눈은 이미 흐릿해졌고 손에 굳은 살은 돌처럼 단단했다. 하지만 그 손끝에서 울리는 음은 여전히 맑고 깊었다. 그의 이름은 아무도 몰랐다. 그는 스스로를 무명이라 불렀다.
이 소리 안에 그대가 있지. 그는 조용히 속삭였다. 바람은 그의 손끝을 스치고 안개는 그의 어깨를 감쌌다. 그때였다. 멀리서 말바굽 소리가 들렸다. 안개를 가르며 관리가 나타났다. 그 뒤에는 하인 셋이 따라오고 있었다. 이 산의 주인이 바로 자네인가? 관리의 목소리가 산속을 울렸다. 무명은 고개를 들지 않았다. 이 산엔 주인이 없습니다. 다만 소리가 있을 뿐이지요. 그 소리, 그게 바로 내가 원하는 것이다. 관리의 눈빛이 번쩍였다. 그 악기를 내게 내어주게. 그리하면 자네에게 상을 내리겠다. 무명은 잠시 침묵했다. 그의 시선은 검은고의 현으로 향했다. 그 위에는 작은 물방울이 맺혀 있었다. 그건 마치 눈물 같았다. 이 검은고는 내 것이 아닙니다. 그럼 누구의 것이란 말인가? 그녀의 것입니다. 관리의 이마에 주름이 잡혔다. 그녀라니? 무명은 천천히 눈을 감았다. 나의 아내. 이미 이 세상에 없는 사람의 것입니다. 관리의 입꼬리가 비틀어졌다. 죽은 사람의 물건이 무슨 소용인가? 살아있는 내가 쓰는 게 낫지 않겠는가? 그의 손이 검은고를 향해 뻗었다. 그 순간 현이 스스로 올렸다. 짧고 날카로운 음이었다. 마치 번개가 하늘을 찢는 듯한 소리. 관리와 하인들이 놀라 뒤로 물러섰다. 바람이 일고 안개가 요동쳤다. 산이 숨을 내쉬는 듯 나뭇잎이 흔들렸다. 무명은 조용히 말했다. 이 검은고는 슬픔을 기억합니다. 그 슬픔을 짐작하지 못하는 자는 그 소리를 들을 자격이 없지요. 관리의 얼굴이 붉게 물들었다. 감히 나를 가르치려 드는가? 그는 하인들에게 명령했다. 저 악기를 빼앗아라! 하인들이 달려들었다. 무명은 아무 저항도 하지 않았다. 그저 검은고를 품에 안은 채 조용히 말했다. 그대가 원한다면 가져가시오. 하인 하나가 검은고를 빼앗았다. 그 순간 산 전체가 흔들렸다. 안개가 갑자기 짙어지며 눈앞이 보이지 않았다. 하인들이 비명을 질렀다. 대감, 앞이 보이지 않습니다. 관리도 놀라 말을 돌리려겠지만 발이 미끄러져 바위 아래로 구르며 떨어졌다. 하인들이 그를 부르며 달려갔다. 그러나 몇 걸음 가지 못해 모두 그 자리에 얼어붙었다. 그들 앞엔 검은고가 있었다. 하지만 혀는 모두 끊겨 있었다. 그리고 현 사이에서 피 같은 물이 흐르고 있었다. 무명은 조용히 바위 위에 앉아 있었다. 그의 눈은 이미 감겨 있었다. 입술 사이로 낮은 속삭임이 새어나왔다. 이제 그대와의 약속을 지켰네. 그 말과 함께 산은 완전히 안개에 잠겼다. 그날 이후 그 누구도 그 산에 오르지 않았다. 검은고의 소리는 사라졌고 산은 깊은 잠에 빠진 듯 고요해졌다. 하지만 때때로 비가 내리는 날 안개 속에서 아주 희미한 음이 들려왔다. 그건 슬프지도 기쁘지도 않은 소리였다. 그저 세상의 고요를 흔드는 듯 인간의 마음을 울리는 음이었다. 사람들은 속삭였다. 그는 아직 그 산에 있다. 사랑을 잊지 못한 자는 끝내 떠나지 못하는 법이야. 그로부터 며칠 뒤 산은 온통 안개로 뒤덮였다. 햇빛조차 귀를 잃었고 새소리도 들리지 않았다. 사람들은 그날을 소리가 사라진 날이라고 불렀다. 바다에서 온 어부들은 바람이 거꾸로 분다고 말했고 산 아래 마을의 개들은 이유 없이 밤새 지저댔다. 그러나 그 산 깊은 곳,
아무도 모르는 절벽 아래에서 한 남자가 천천히 눈을 떴다. 그는 바로 무명이었다. 그의 몸은 상처투성이었고 손가락은 이미 피가 굳어 있었다. 그러나 품속에는 여전히 검은 고가 있었다. 혀는 모두 끊겼지만 그의 눈빛은 그 어느 때보다도 맑았다. 그대의 숨결이 아직 여기 있구나. 그는 낮게 속삭였다. 그리고 마지막으로 검은 고를 무릎 위에 올려놓았다. 바람 한 줄기 불었다. 그 바람 속에 낯익은 향기가 섞여 있었다. 매화 향기였다. 그 향기를 따라 눈을 들어보니 안개 속에 희미한 그림자가 서 있었다. 그녀였다. 그가 평생을 잊지 못한 사람. 그의 아내. 흰 옷자락이 안개에 젖어 흩날렸다. 그녀는 아무 말도 하지 않았다. 다만 미소를 지으며 그의 옆에 앉았다. 오랜만이군요. 그의 목소리는 떨렸지만 부드러웠다. 그녀는 고개를 끄덕였다. 그대는 여전히 음악을 사랑하는군요. 아니요, 이제 음악은 슬픔의 이름이 되었습니다. 그래서 그대가 멈춘 것이군요. 그녀의 손이 그의 손 위에 닿았다. 차갑지도 따뜻하지도 않았다. 그저 오래된 기억처럼 부드러웠다. 이 검은 고는 당신의 머리카락으로 만들었습니다. 그가 고백하듯 말했다. 당신이 떠난 날 바람이 그 머리카락을 내게 안겼지요. 그때 알았습니다. 이건 단지 소리를 위한 악기가 아니라 당신을 위한 기도라는 걸. 그녀는 눈을 감았다. 안개가 그 둘을 감쌌다. 그 순간 끊어진 검은 고의 현이 스스로 이어지기 시작했다. 얇은 빗줄기가 현 위를 타고 흘렀다. 그건 머리카락이 아니었다. 달빛이었다. 무명은 조용히 손가락을 얹었다. 소리가 울렸다. 그 소리는 세상 그 어떤 음악보다도 고요했고 어떤 울음보다도 슬펐다. 그녀가 말했다. 이제 그대의 슬픔을 나누어 주겠어요. 그리고 그녀는 그의 뒤로 가서 그의 어깨를 감싸 안았다. 그들의 손끝이 함께 움직였다. 그 순간 검은 고의 소리는 바람으로 변했다. 산을 울리고 구름을 헤치고 멀리 바다까지 닿았다. 그 아래 마을의 사람들은 그날 밤 이상한 일을 겪었다. 죽은 자를 꿈에서 본 이가 있었고 눈먼 자가 빛을 보았으며 다툼을 벌이던 부부는 서로의 손을 잡았다. 누구도 그 이유를 몰랐다. 다만 새벽녘 산에서 흘러내린 안개가 은빛으로 빛나며 그들의 지붕 위를 스쳐갔다. 그것은 마치 음악이 눈에 보이는 형체가 된 듯했다. 그 시각 무명은 마지막 음을 울렸다. 그의 손끝에서 흘러나온 현의 울림은 하늘로 그리고 다시 땅으로 스며들었다. 그녀는 미소 지었다. 이제 그대의 소리는 세상의 일부가 되었어요. 그는 고개를 끄덕였다. 그렇다면 그대의 혼도 함께 머물겠지요. 그녀는 대답하지 않았다. 다만 눈을 감은 채 안개 속으로 천천히 사라졌다. 남자는 조용히 속삭였다. 당신의 머리카락이 이제 세상의 바람이 되겠지요. 그리고 그는 두 손으로 검은 고를 꼭 끌어안았다. 다음 날 산은 완전히 사라졌다. 사람들이 찾아올 때마다 그곳엔 안개만 남아 있었다. 그러나 안개가 짙게 내려앉은 새벽, 귀 기울이면 어딘가에서 은은한 검은 고 소리가 들려왔다. 그건 더 이상 슬픔의 노래가 아니었다. 그건 그리움의 끝에서 피어난 평화의 음이었다.
수십 년이 흘러 한 젊은 승려가 그 산을 지나 이상한 것을 보았다. 바위 위에 이끼로 덮인 검은 고 한 대가 있었고 그 옆에는 무명이라는 글자가 새겨져 있었다. 그는 손끝으로 그 글자를 쓰다듬었다. 그 순간 바람이 불었다. 그리고 어딘가에서 부드럽고 따뜻한 음이 들려왔다. 승려는 조용히 합장하며 말했다. 이 산에는 아직도 사랑의 노래가 흐르는구나. 그날 산 위의 안개는 유난히 맑았다. 그해 겨울, 마을 사람들은 이상한 일을 겪었다. 눈이 내리지 않았고 강이 얼지 않았다. 대신 안개가 매일같이 산에서 흘러내려 모든 길을 감싸 안았다. 사람들은 두려워했다. 무명이 떠나고 산이 슬퍼하는 게야. 노인들은 그렇게 말했다. 하지만 어느 날 밤, 한 아이가 길을 잃었다. 폭풍처럼 몰아치는 안개 속에서 그는 울음을 터뜨리며 외쳤다. 엄마! 엄마 어디 있어요? 그때였다. 저 멀리서 은은한 소리가 들려왔다. 검은 곳 소리였다. 바람도 멈춘 그 안개 속에서 오직 그 소리만이 길을 내주고 있었다. 아이는 소리를 따라 걸었다. 한 걸음, 두 걸음, 그리고 안개가 걷히자 눈앞에는 마을 어귀의 등불이 보였다. 그 아이는 살았다. 그날 이후 마을 사람들은 믿게 되었다. 무명의 영혼이 여전히 산을 지키고 있다고. 봄이 되자 산 아래의 꽃이 한꺼번에 피어났다. 그러나 그 해의 꽃은 달랐다. 그들은 안개처럼 옅은 빛을 띠었고 밤이 되면 미세하게 흔들리며 마치 노래하듯 향기를 퍼뜨렸다. 사람들은 그것을 검은고 꽃이라 불렀다. 그리고 그 꽃이 피는 밤마다 산 위에서 음악이 들렸다. 아이를 잃은 어머니는 그 소리에 귀 기울이며 울었다. 눈먼 노인은 그 소리를 들으며 미소 지었다. 그 소리는 위로였고 기도였으며 사랑이었다. 몇 해 뒤 한 관리가 그 산을 지나게 되었다. 그는 탐욕으로 이름난 자였다. 전설 속의 검은 고가 아직 남아있다는 소문을 듣고 그는 산을 오르기 시작했다. 이 악기를 손에 넣으면 나의 이름은 영원히 남을 것이다. 그는 안개를 헤치며 올라갔다. 그러나 길은 끝이 없었다. 그때 발밑에서 무언가 울렸다. 그가 고개를 숙이자 안개 속에서 오래된 검은 고가 모습을 드러냈다. 그는 손을 내밀었다. 그 순간 현이 스스로 진동하며 빛을 발했다. 그 빛은 눈부시게 아름다웠지만 그의 손끝이 닿자마자 뜨겁게 타올랐다. 그는 비명을 질렀다. 불이여! 불이 붙었어! 그러나 불은 없었다. 그의 손이 사라지고 있었다. 살이 녹아내리듯 그의 손끝이 바람에 흩어졌다. 안개가 속삭였다. 탐욕은 이 산의 언어가 아니다. 그는 무릎을 꿇고 울부짖었다. 용서해 주시오. 나는 그저 아름다움을 원했을 뿐이오. 그때 검은 고의 소리가 다시 울렸다. 그 소리는 분노가 아니었다. 그저 깊은 연민의 노래였다. 그가 눈을 떴을 때 자신이 산 아래에 누워 있었다. 손은 멀쩡했다. 하지만 마음이 달라져 있었다. 그날 이후 그는 탐욕을 버리고 산 아래에 작은 절을 세웠다. 절의 이름은 음심사, 소리의 마음이라는 뜻이었다. 그 절에는 지금도 한 문구가 새겨져 있다. 소리는 마음에서 태어나 다시 마음으로 돌아간다. 사람들은 산을 오를 때마다 그 문구를 읊조렸다. 그리고 기이하게도 그 절의 마루못에선 항상 은은한 검은고 소리가 들렸다. 수십 년이 흘러 산은 여전히 안개로 뒤덮여 있었다. 그러나 그 안개는 더 이상 두려움의 상징이 아니었다. 그건 평화였다. 비 오는 날이면 아이들은 그 산을 향해 손을 모았다. 검은고 아저씨, 오늘도 노래해 주세요. 그럴 때마다 멀리서 부드러운 설륜이 흘러왔다. 그건 마치 사람들의 기도를 받아주는 노래처럼 산과 하늘 사이를 떠돌았다. 어느 날 한 농승이 제자에게 물었다. 너는 안개 속의 노래를 믿느냐?
제자가 대답했다. 믿습니다. 왜냐하면 그 노래를 들으면 내 안에 어둠이 잠잠해지기 때문입니다. 농승은 고개를 끄덕였다. 그렇다면 그대는 이미 그 노래의 일부가 된 것이야. 그 순간 멀리서 검은 곳 소리가 들렸다. 그 음은 천천히 사라지며 마치 바람이 되어 산 아래 들판으로 흘러내렸다. 사람들은 말했다. 이제 검은 고의 노래는 모든 생명의 숨결이 되었다. 세월이 흘러 안개산은 전설의 장소가 되었다. 사람들은 더 이상 그곳을 두려워하지 않았다. 오히려 그 산을 향해 기도하러 왔다. 누군가는 병든 자를 위해, 누군가는 잃은 이를 위해, 누군가는 단지 자신의 마음을 위해. 그리고 그들이 산에 오를 때마다 안개는 부드럽게 열리며 길을 내주었다. 마치 누군가가 아직도 그 길을 지키고 있는 듯 했다. 봄이 오던 어느 날, 마을에 한 소년이 태어났다. 그의 이름은 윤호였다. 태어날 때부터 이상하게도 그의 손은 마치 검은 고를 잡는 듯한 모양을 하고 있었다. 부모는 신기해하며 말했다. 이 아이는 음악을 위해 태어난 게야. 자라면서 윤호는 언제나 산을 바라보았다. 그는 바람이 불면 고개를 기울였고 비가 내리면 귀를 기울였다. 그의 마음 속엔 언제나 들리지 않는 음악이 흘렀다. 12살이 되던 해, 윤호는 혼자 산길을 올랐다. 짙은 안개 속에서 길을 잃고도 그는 두렵지 않았다. 소리가 나요. 그가 중얼거렸다. 안개 속 어딘가에서 검은 고 소리가 은은히 들려왔다. 그 음은 부드럽고 따뜻했다. 누군가가 어서 오너라 하고 부르는 듯했다. 그는 그 소리를 따라 걸었다. 그리고 바위 위에서 이끼로 덮인 오래된 검은 고를 발견했다. 그는 조심스럽게 손을 얹었다. 그 순간 현이 스스로 울리며 빛을 냈다. 바람이 일었다. 안개가 걷히고 하늘이 열렸다. 그는 그때 알았다. 이건 단순한 악기가 아니라 누군가의 마음이었다는 걸. 그는 눈을 감고 연주하기 시작했다. 손끝은 어린아이의 것이었지만 그 음색은 오래된 기억의 것이었다. 산새들이 날개를 멈추고 나비들이 그 주위를 맴돌았다. 그리고 멀리서 들려오는 메아리. 그건 분명히 누군가의 목소리였다. 잘 돌아왔구나. 그날 이후 안개산에는 다시 음악이 울려 퍼졌다. 그러나 이번엔 슬픔이 아닌 평화의 소리였다. 사람들은 윤호를 찾아와 물었다. 그 노래는 어디서 배우느냐? 그는 미소 지으며 대답했다. 모르겠어요. 그냥 바람이 가르쳐 줬어요. 그 말에 사람들은 고개를 숙였다. 그리고 속삭였다. 무명이 돌아왔구나. 몇 해 뒤 윤호는 음심사에 머물며 사람들을 위해 연주했다. 그의 음악은 병든 자의 마음을 낫게 하고 잃은 이를 위로했다. 그러나 그는 늘 말했다. 이건 내 음악이 아니에요. 그저 세상이 흘려보낸 마음의 소리일 뿐이에요. 그 말이 끝날 때마다 안개가 부드럽게 일어나 그를 주위를 감쌌다. 마치 오래된 친구가 미소 짓는 것처럼. 노년이 구한 윤호는 마지막으로 산을 올랐다. 검은 고를 품에 안고 그는 다시 바위 위에 앉았다. 이젠 그만 돌아가야겠지? 그가 손끝으로 마지막 음을 뜯었다. 그 음은 천천히 사라지며 안개 속으로 녹아들었다. 그리고 그는 눈을 감았다. 그 순간 검은 고의 현이 스스로 빛나며 하늘을 향해 울렸다. 그 빛은 산을 감싸며 퍼져나갔다. 마을의 아이들이 하늘을 올려다보며 말했다. 검은 고 아저씨가 노래하고 있어요.
그 후로 안개산의 정상에는 작은 표지석이 세워졌다. 여기 소리의 사람 잠든다. 그 문구 아래에는 누군가의 손글씨로 이렇게 덧붙여져 있었다. 사랑은 사라지지 않는다. 그저 다른 형태의 소리로 남을 뿐이다. 그날 저녁 산 아래 절의 종이 울렸다. 그 소리는 거문고의 음처럼 맑았다. 그리고 바람이 불어왔다. 안개 속 어딘가에서 누군가의 노래가 다시 피어났다. 그 노래는 이렇게 말했다. 사랑은 멈추지 않는다. 그것은 끝없는 울림이다. 세상에는 소리가 들리지 않아도 분명히 존재하는 음악이 있습니다. 그건 사랑하는 이를 잃고도 끝내 잊지 못한 마음의 울림, 그리움이 바람으로 변해 남은 노래. 무명은 거문고를 통해 그리움을 소리로 바꾸었고, 윤호는 그 소리를 다시 세상으로 돌려보냈습니다. 누군가는 그것을 전설이라 부르지만 어쩌면 그것은 우리 모두의 이야기인지도 모릅니다. 누군가를 진심으로 사랑한 적 있다면 그 사랑은 사라지지 않습니다. 단지 형태를 바꿔 우리 곁을 맴돌 뿐입니다. 바람이 불고 안개가 피어오를 때 그 속에서 들리는 미세한 울림이 있다면 그건 어쩌면 아직 세상이 다 듣지 못한 한 사람의 노래일지도 모릅니다.